হামাযাতিল লুমাজা, যারা সামনে করতো চায়, যারা পেছনে করতো চায়। যাই হোক, বেশ লম্বা করতাম না, শর্টকাট। আমার মাঝে আব্দুল্লাহ নুমান সাহেব আছইন, আলোচনা করতা। সাঈদ ইবনে জুবায়ের, আল্লাহর বান্দায় 2 নম্বরে তাইন ফরমাইতরা, খেয়াল করউক্কা, বেলে হুমাজা আর লুমাজা। আরেক আয়াত আছে সূরা কলম, হাম্মাজিম মাশশাইম বিনামিম মান্নাইল লিল খাইরি মুতাদিন আসিম। নাউজুবিল্লাহ কউক্কা। আমার আল্লাহ রাব্বুল আলামিনে ফরমাইতরা, এই যে হুমাজা, যারা গিবত করে সামনে অথবা পেছনে, আড়ালে আবডালে করে, মানুষরে দেখাইয়া করে, লুকাইয়া করে, আল্লায় ফরমাইতরা, এরার নাম, এই ব্যক্তির নাম অইলো হাম্মাজ। বুরা মানুষর ডেফিনেশন দিতরা আল্লাহ রাব্বুল আলামিনে। পয়লা কইতরা হাম্মাজ, যে আড়ালে অথবা সামনে মানুষর গিবত এবং শেকায়ত, ত্রুটিগুলা, ভুলগুলা কইতে থাকে। এই সোশ্যাল মিডিয়ার যুগো সব থাকি প্রাসঙ্গিক আলোচনা এই সূরার মুতাআল্লিক রিলেটেড অইলো সোশ্যাল মিডিয়ার মধ্যে দেখবা আপনারা, আল্লাহু আকবার কাবীরা, আস্তাগফিরুল্লাহাল আযীম, নাউযু বিল্লাহি মিন যালিক। ওয়াজ মাহফিল থাকি লাগাইয়া, কাতার বিশ্বকাপ থাকি শুরু করিয়া, হর ডিপার্টমেন্টত ভিডিওসগুলা আছে, পোস্টসগুলা আছে, স্ট্যাটাসগুলা আছে, পক্ষে এবং বিপক্ষে মন্তব্য আছে না নাই? একজনরে কইছলাম, "ভাই, ইলা করিও না।" আমারে হে জবাব দিছে, তার নাম অইলো কমেন্ট। ভালোও হতে পারে, খারাপও হতে পারে। কমেন্টস অপশন আছে, তাই আমি কমেন্ট করি। নাউজুবিল্লাহ। কমেন্ট ইগু খরগে বানাইয়া দিছে, আল্লায় নি? মানুষর বানাইল না নি? ম্যান মেড না নি? মাতইন না কেনে? আমরা মানুষর বানাইল জিনিসর উপরে যেলা ইয়াকিন রাখি, যদি এর 1000 ভাগর এক ভাগ আমরা ইয়াকিন কোরআনে করিমো করিলাই, তাইলে আমরা আল্লাহ পাইতে বড় সুবিধা। এক doctor, Rahman MLA hospital Guwahati, প্রায় মানুষ যাইন, nerve related disease অইলে হনো যাইন, রগ সংক্রান্ত ডিপার্টমেন্টো হনো যাইন, প্রায় আরাম অই যায়। এমএলএ রহমান ডাক্তার, জবরদস্ত এক ডাক্তার, মাশাআল্লাহ। অনো ট্রিটমেন্ট করাত গেছলা আমরার বরাকর এক রুগী, নাম পরিচয় দেওয়ার জরুরত নাই, সময় নষ্ট করিয়া গেছইন তাইন, মাতটা খেয়াল কররা। বড় আল্লাহওয়ালা, বড় নেক মানুষ, পেটর মধ্যে দেখলা, পেট এবং কোমরর মাঝখানো রগর জয়েন্ট আছে। ডাক্তারে কইলা, "আপনে এক্সরে করিলাউক্কা।" এক্সরে করার পরে দেখা যায় একটা রগ আরেক রগর উপরে উঠিয়া আরেকটা রগর লগে পেচ খাওয়াইল। ইলা অয় না? কোমরর মধ্যে অয়, এই জাগার মধ্যে অয়, কোনো নেক পেইন যখন অয়, পিছনে অয়, ব্যাকবোন অয়, বিভিন্ন রগর সমস্যা অয়, অয় না, অয় না? ডাক্তারে কইছে রগর উপরে রগ উঠিছে, এক্সরে করা অইছে না? আমরা কেমন বিশ্বাস করি? মাতইন না কেনে? পেটর মাঝে পাথর আছে, ছোট 10টা, বড় একটা, দেখতরা নি আপনে? মেশিনর উপরে বড় বিশ্বাস। ইটা হাছাও আল্লায় ব্রেইন দিয়া মানরে বানাইলো আইলা। পাত্থর ডাক্তারে কইছে 12টা। বাড়িত আওয়ার বাদে যদি আপনার ফুয়ায় কয় বা বিবিয়ে কয়, "না বা, ইটা হুদ্দা পাত্থর নাই," আপনে কইবা নি, "মাশাআল্লাহ, ডাক্তারে কইছে 12টা, আপনে নাই কইতরা, আপনার মাতখান মাইন লইছি"? মানবো নি? দুস্ত অকল, বুজুর্গ অকল, আল্লার বান্দারে কওয়া অইলো, রগর উপরে রগ উঠিয়া 3 নম্বর রগর লগে পেচ খাওয়াইল, এখন আপনার অপারেশন লাগে 2 লাখ টেকা। কয় লাখ টেকা? আল্লার বান্দা বড় গরিব বান্দা, বাড়িত আওয়ার বাদে আল্লাহ রব্বুল আলামিনরে কইলা, "আমার আল্লাহ, ডাক্তারে কইছইন তো অলা, মগর আমি তো দেখিয়ার না আল্লাহ, রগ বানানেওয়ালা আল্লাহ, রগর উপরে রগরে তুলনেওয়ালা, উঠানেওয়ালা আল্লাহ, এবং 3 নম্বর রগর মধ্যে পেচ খাওয়ানেওয়ালা ও আমার আল্লাহ, রগ যেলা তুমি উঠাইলায় তুমি লামাও।" আমিন কউক্কা। আর পেচ খাওয়ানেওয়ালা তুমি আল্লাহ, এই পেচ তুমি খাওয়াইলায়, পেচটা তুমি ছুটাইয়া দেও। বান্দায় দোয়া করতরা, খেয়াল করবা, দোয়া করতরা ইয়াকিন লইয়া, আল্লাহ, বানানেওয়ালা তুমি আল্লাহ, রগর উপরে রগ উঠানেওয়ালা তুমি আল্লাহ, 3 নম্বর রগ দি পেস খাওয়ানেওয়ালা তুমি আল্লাহ। ও আল্লাহ, মেহেরবানি করিয়া আমি গরিব বান্দারে তুমি আল্লায় মুক্তি দেও। আমি এখন অপারেশন করাইবার সম্বল নাই। ও আল্লাহ, মেহেরবানি করিয়া আমার রগর বেদনার আরাম দিলাও। তাইন হুতিয়া নামাজ পড়িতা, বুঝা যার নি ভাই? স্ট্রেচার দি এক জাগাত থাকি আরেক জাগাত লড়িবার লাইন নাই, বড় ডেঞ্জার, রগর সমস্যা বড় মারাত্মক। আল্লাহর বান্দার দোয়া শেষ অইতে না অইতে আমার আল্লায় এই পেস বন্ধ ছুটাইয়া এবং রগর উপরে থাকি রগ লামাইয়া দিলাইলা। আমার শেষ নি? জি। وما علينا إلا البلاغ، وآخر دعوانا أن الحمد لله رب العالمين.